ఇస్కాన్ మ్యాంగ్లూర్ వారి షార్ట్ భాగవతం క్లాస్ కి అందరికి స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. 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 సో నిన్న 22వ శ్లోకం చూస్తుంటారు. సో ఈరోజు 23 చూద్దాము. మరి నారదులు ఈ భగవంతుడి రూపం కనుమరుగైన తర్వాత ఇంకా ఎంత ధ్యానించినా మళ్ళీ కనిపించకపోవడం, భగవంతుడి యొక్క గంభీరమైన స్వరాన్ని ఆయన వినడం, మళ్ళీ నీవు నన్ను ఇంక చూడలేవు, ఈ సేవలో అసంపూర్ణులు, భౌతిక కల్మషాల నుండి సంపూర్ణంగా ముక్తులు కాని వాళ్ళు నన్ను కాంచలేరు అన్నది మొన్న చూసాము. సో 22వ శ్లోకం నిన్న చూసుంటారు కదా. అనగా నీవు నా రూపాన్ని ఒకసారి చూసావు, నా పైన అనురాగాన్ని వృద్ధి చేయడానికే నేను నీకు దర్శనం ఇవ్వడం జరిగింది. సో నేను నీ మీది అనురాగాన్ని వృద్ధి చేయడానికి నేను నీకు ఒకసారి దర్శనం ఇచ్చాను. ఎందుకు అంటే నా మీద అనురక్తి ఎంతగా నువ్వు పొందితే అంతగా నువ్వు భౌతిక వాంఛల పట్ల నుండి విముక్తుడు కాగలవు అని చెప్పి నిన్నటి శ్లోకంలో చెప్పడం జరిగింది. సో ఈ రోజు శ్లోకంలో ఇంకా ఏం చెప్పి స్లోగా మళ్ళీ భగవంతుడు ఇక్కడ ఏ విధంగా భక్తుడు ఉండాలి, ఏ విధంగా భక్తుడు తనకి దగ్గర అయ్యే మార్గం ఏమిటి అనే విషయాలు కొన్ని చెప్పడం జరిగింది. సో సత్సేవయా దీర్ఘయా పిజాత మయి దృఢమతి హిత్వా వద్యమిమం లోకం గంతామజ్జన తామసి. సో పరతత్వానికి కావలసిన కొద్ది దినాల సేవ వల్లే భక్తుడు నా పట్ల దృఢంగా దృఢవ్రతుడు అవుతాడు. తత్ఫలితంగా అతడు దుఃఖపూర్ణమైన ప్రస్తుత భౌతిక జగత్తులను వీడిన పిమ్మట ఆధ్యాత్మిక జగానికి చేరి నా యొక్క పార్షదుడు అగును అని చెప్పి చెప్తున్నారు. అంటే మీనింగ్ ఏమిటి? సింపుల్గా మనం చెప్పుకోవాలి అంటే ఈ కొద్ది రోజుల సేవతోనే భక్తులు పరతత్వం గురించి గనక అతను ఆలోచిస్తూ కొలది దినాలైనా సరే చేసినట్లయితే తప్పనిసరిగా నా పట్ల అతను దృఢంగా భక్తిలో నెలకొంటాడు. అలా నెలకొన్న తరువాత ఇలాంటి దుఃఖపూరితమైన ఈ భౌతిక జగత్తును వదిలిన తర్వాత తప్పనిసరిగా ఆధ్యాత్మిక జగత్తును పొందుతాడు అన్నది ఈ శ్లోకంలో భగవంతుడు చెప్తున్నారు. సో ఇక్కడ మరి పరతత్వానికి ఓనర్చడి కొన్ని దినాల సేవ, ఆ పరతత్వపు సేవ గనక నువ్వు ఓనర్చావు అంటే తప్పనిసరిగా భక్తుడు మరి ఈ రకంగా దృఢంగా నెలకొంటాడు. అదే అతన్ని మరి ఈ భౌతికత్వం నుంచి విముక్తుల్ని చేసి ఆధ్యాత్మిక లోకానికి తీసుకువెళ్ళగలదు అని చెప్పి చెప్తున్నారు. సో సత్సేవయ అంటే పరతత్వ సేవ ద్వారా అదీర్ఘయ కొలది దినాలు అపి అయినప్పటికీ, అంటే సరి అయినటువంటి సేవ నువ్వు కొద్ది దినాలు చేసినా సరే జాత పొందుతావు నా పట్ల దృఢమతి, నిశ్చయమైనటువంటి ఆ బుద్ధిని భగవంతుడి పట్ల మన యొక్క మైండ్ని భగవంతుడి వైపు లగ్నం చేయగలుగుతాం. హిత్వా త్యజించి అవధ్యం ఈ దుఃఖపూర్ణమైనటువంటి ఇమం లోకం ఈ లోకాన్ని గంత అజ్జన తామసి అంటే పార్షదులు అవుతారు అని చెప్పి చెప్తున్నారు. ఈ దుఃఖపూరితమైనటువంటి భౌతిక జగత్తును నుండి విముక్తి పొంది వాళ్ళు నా యొక్క పార్షదులు అవుతారు. సో ఇక్కడ పరతత్వ సేవ అంటే ఏమిటి అన్నది భాష్యంలో చెప్తున్నారు. ఒక ప్రామాణికుడైన ఆధ్యాత్మిక గురువు నిర్దేశంలో భగవంతుడికి సేవ చేయడమే అని చెప్పి భావము అని చెప్పి గురువు ఏం చేస్తాడు? ఈ కార్యంలో భగవంతుడు మరియు సాధకుడు మధ్యలో మధ్యవర్తిగా వర్తిస్తూ ఉంటాడు గురువు. సో గురువు ఒక
వంతెన వంటి వాడన్నమాట భగవంతుడి వైపుకు మనల్ని చేర్చడానికి. కాబట్టి సాధనా స్థితిలో ఉన్న వాళ్ళందరూ కూడా మరి ఇంద్రియాలు ఇంకా కూడా ఈ భౌతికత్వంలోనే ఉన్నాయి కాబట్టి భగవంతుడి దగ్గరికి చేరడానికి మరి మనకి సమర్థత ఈ ఈ భౌతికమైన ఇంద్రియాలతో సాధ్యపడదు. కాబట్టి ఆధ్యాత్మిక గురువు యొక్క నేతృత్వంలో మరి ఈ రకంగా భక్తి మార్గంలో ఎలా ఉండాలి అనే శిక్షణ గురువు దగ్గర నుంచి పొందుతాడు. అటువంటి శిక్షణ గనక కొద్ది దినాలైనా సరే చేసినప్పుడు సాధకుడు ఆ భక్తిలో బుద్ధి కుశలతను సంపాదించుకుంటాడు. సో సరి అయిన గురువు దగ్గర సరి అయిన విధానంలో కొద్ది రోజులు చేసినా సరే ఆ సేవ అనేది ఎలా ఉంటుంది అనేటటువంటి ఒక బుద్ధి కుశలత అతనికి లభిస్తుంది సరి అయిన గురువు దగ్గర నుంచి తీసుకున్నప్పుడు. కాబట్టి అలాంటి భక్తి జ్ఞానమే చివరిలో మనల్ని ఆ భక్తి భావం రావడమే మనల్ని చివరిలో ఈ భౌతిక జగత్తు నుంచి మనకి ముక్తిని కలిగిస్తుంది. భగవద్ రాజ్యంలో మరి భగవంతుని పార్షదులలో ఒకటిగా అవ్వడానికి, అంటే ఆధ్యాత్మిక జీవుల్లో ఒకరిగా అవ్వడానికి అతన్ని ఆ రకంగా ఆధ్యాత్మిక లోకానికి ఉద్ధరిస్తుంది. సో ఈజీగా సింపుల్గా చెప్పుకోవాలి అంటే సరి అయినటువంటి మార్గంలో భగవంతుణ్ణి కొన్ని రోజుల పరతత్వాన్ని మనం అర్థం చేసుకుని సేవించినా అది మనల్ని భక్తిలోకి దింపగలదు. సరి అయిన భక్తి మార్గంలోకి దింపగలదు. ఆ సరి అయిన భక్తి మార్గంలోకి దిగినప్పుడే మనం ఈ భౌతిక తత్వం నుంచి విముక్తి చెంది ఆధ్యాత్మిక లోకాన్ని పొందగలుగుతాము అని చెప్పి ఈ శ్లోకానికి భాష్యంలో చెప్తూ అర్థం కూడా అదే. సో అది తాత్పర్యంలో కూడా కొన్ని రోజులు సేవ అయినా సరే, స్వల్పమైనప్పటికీ అదీర్ఘయ అంటే ఎంతో కాలం కాదు, కొన్ని రోజులైనా సరే సరి అయినటువంటి ఆ పరతత్వ సేవ గనక వనరించినట్లయితే భక్తి పెంపొందింపబడుతుంది. తద్వారా మరి ఈ భౌతిక బంధాల నుండి బయటపడి ఆధ్యాత్మిక లోకానికి వెళ్ళే ప్రాప్తం వస్తుంది, వెళ్ళే ప్రాప్తి ఉంటుంది అని చెప్పి చెప్తున్నారు. భాష్యంలో ఈ మార్గాన్ని మరి చూపించడానికి ఒక గురువు యొక్క నేతృత్వంలో ఇది సాధ్యపడుతుంది. కొన్ని రోజులైనా మంచి గురువు దగ్గర మనం విన్నప్పుడు కొన్ని రోజులైనా చాలు ఈ భౌతిక ప్రపంచపు బంధాలను వదిలి ఆధ్యాత్మికతకు అర్హత పొందడానికి కొంతకాలమైన చాలు, సరి అయిన గురువు యొక్క నేతృత్వంలో సరి అయిన సాధన ఉన్నప్పుడు అని చెప్పి ఇక్కడ భాష్యంలో చెప్తున్నారు. సో అది ఈరోజు శ్లోకం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. ప్రణామాలు మాతాజీ. ధన్యవాదాలు. ప్రణామాలు, ధన్యవాదాలు.